মিক্স লইলাও। বাজার উজারগুলা এখন গুছাইয়া রাখতে হইব। কতখান পান আনছি? পান আনছি এক গুয়া, এক গুয়া। আসসালামু আলাইকুম, কিতা খবর, বালা নি সবাই? নতুন আর একটা ভ্লগ দেখার আমন্ত্রণ জানাই শুরু করলাম আজকের ভ্লগ। শনিবার সকাল 10টা বাজের এখন। তো আমি আলিশা জিবরানরে লইয়া একটু বাইরে আইছি ফান ফুডো, আর তারারে কই টাইম দেওয়া যায় না। আর শনিবার অইলে দেখা যায় তারারে একটু সময় লইয়া বাইরে বারাইলে যদি ওয়েদার বালা থাকে। তো শনি রবিবারে তারারে লইয়া একটু আমি টাউনো যেটা আমার টুকিটাকি আতর খরচ আছে বা দরকারি জিনিস লাগে, এক বায়দি আটা অই গেল, এক বায়দি গিয়া লইয়া আইলাম। তো তারারও একটু ফ্রেশ মন অই গেল আর বালা লাগে। সামনে ঈদ আর বাজার করতে করতে লাগে শেষ হয় না, একটু একটু পরে ওটা মনে হয়, ওটা মনে হয়। তো বাইরে আমরা একটু পরে বারাইমু, আলিশার আব্বুরে লইয়া আমরা বাঙালি গ্রোসারি শপিংও যাইমু, আপনারারে দেখাইমু বাঙালি যে কত জিনিসপত্র ফ্রেশ পাওয়া যায়। আপনারা অনেকে অবাক হইবা, কারণ আসলে বাংলাদেশেও ইতা জিনিসগুলা হকলে পাইন না। গ্রামাঞ্চলর কথা কইরাম না, যারা টাউনো থাকইন তারা হয়তো বা এত ফ্রেশ পাইন না বা জানি না, আসলে আমার কাছে লাগে। তো যাই হোক, আমরা গিয়াও শপিং করলি। লইছি, আপনি লইছি। বিলাতি, ধনিয়া পাতা। খুদিমানকুনির পাতা, লোক, খুদিমানকুনি। তাহলে কি খুদিমানকুনির পাতা? কত আমও আছে, কাঁচা আম। কাঁচা আম। কাঁচা গুয়া, look. আছে। তো বড় দামি কাগজি লেবু। ফ্রেশ কচু। লইলাও। এগুন তো কাটা ইজি। লইলে তো চাইর মশা লইতে হইব। তাইলে এক জোড়া অই যাব। নাই তো কাটা ইজি। কাটা লাগবো। আর কাটা তো অত কঠিন নাই। ছোট ছোট আনারস আছে, লইতায়। এটা হিজিয়া এক জোড়া হয়। আর তখন তুরও আছে। পুঁই শাকও টাটকা। পুঁই শাক। কলজা তিলে আধা কেজি লইতায় নি? কইয়া? কিতা কিতা মিক্স লইতায় নি? মিক্স লইলাও। কোনটা কোনটা? হাফ কিলো দে তো, বিলা। Half kilo. Half kilo. ভালা লাগলে বাদে নিবা। যা, 399 করি kilo. Oh, look at this. This is Bangali grocery shop মানে বাংলাদেশর সব কিছু। আর অইছে গিয়া, এইটা অইছে গিয়া সবচেয়ে প্লাস পয়েন্ট, যে সব কিছু পাওয়া যায় এত সুন্দর করিয়া, একটা ছোঁয়া বাংলাদেশো আছি করি বুঝা যায় আর কি, যে বাংলাদেশো, লন্ডনো যে কোনো জিনিসও অ্যাভেলেবল থাকে, কারণ বাঙালি মানুষ বেশি, ওটার লাগি বাংলাদেশর সব জিনিসগুলা তারা মানে প্রাধান্য দেইন, ওটাও বেশি ভালা লাগে। আর এই যে কাটল, ফ্রেশ কাটল, আমার তো দেখেও লোভ সামলাইতা পারিয়ার না। আলিশা সব কিছু মিলাইয়া এক টুকরা বাংলাদেশ, সব কিছু আছে। আর এখন আমরা শপিং করা শেষ, আস্তে আস্তে সব কিছু লইয়া মানে এখন পে করা অইরো। পরে বাইরে আবার আইছি আর আলিশা জিবরানর লগে, কইতে আর তারাও আছইন, একটু এনজয় করলা, দেখলা আর কি। এই তো আমরা শপিং করা শেষ। তো আমরা আইছি এখন আস্তে আস্তে বাজার উজারগুলা এখন গুছাইয়া রাখতে হইব। আনাজর লাগি। চাইর পিসে কত নিছে? 11 পাউন্ড, না, না, 7.50 নিছে। 7.50, হ্যাঁ। পরে হইলে কচু। কচু নিছে কি 11 পাউন্ড। কচু হইল। পরোটা। এই আনাজ আনছি, তারপরে এটার মাঝে বাক্কা আনাজ, প্রায় ছয় টুকরা আনাজ আনছি। ও দেখো, বাংলাদেশি কতখান, ও ফান, কতখান ফান আনছি। এগুলো হচ্ছে গিয়া একলগে আনলে কমে পাওয়া যায়। কদু, শাসনি লেবু, তারপরে কচু, কচু চাইর মশা আনছি, সেম ওলা। তারপরে রুজটর পাতা, ও দেখো রুজটর পাতা, রুজটর পাতা। ওটা তো আসলে এক লগে কিলা কিতা করতাম, আল্লাহ জানেন। ও দেখো, হলো গিয়া বিলাতি ধনিয়া পাতা, যে সেন্ট। এগু কিতা আনলাম বে? এগু বিলাতি ধনিয়া পাতা নানি? হিলা সেন্ট নাই। আল্লাহ, দোয়াই জানি না তো গিলিল নি। আমি তো মনে করছি গু বিলাতি ধনিয়া পাতা। ধনিয়া পাতা তো। ধনিয়া পাতা নাই। ধনিয়া পাতা। আচ্ছা, বাস, অনো আছে ফ্রেশ পুঁই শাক। ফ্রেশ পুঁই শাক। আগুনও আনছি সেরা করবার লাগি, ডাটা দিয়া সেরা করবো। আর ও হইল গিয়া কচু। কচু চাইর মশা। ফ্রেশ কচু। আর ইনো হইল গিয়া কাঁচামরিচ, পটল, পটলও আনছেন নি। আচ্ছা, আলিশার আব্বা একদম সে লইছেন সবজি, ওটা, ওটা। আর দেখো, পটল। পটল আনছি, ইনো কাঁচামরিচ, কাঁচামরিচ। ওকে। আর এর মাঝে আছে এটা গুঁড়া মশলা উশলা আছে সবটা। ধনিয়া পাউডার, হালিম মিক্স গুলা আনছি, আর গুয়া আনছি। পান আনছি, আর গুয়া আনবো না, তো গুয়া। গুয়া, পান, নেয়া, এখন আস্তে আস্তে সবটা জায়গায় জায়গায় জুট করিয়া রাখি দিমু। আজকে গিয়া আমরা সকালে গেছি, মানুষ অলরেডি যত মানুষ আইরা, আর একটু পরে গেলে ইলা অত সুন্দর ফ্রেশ জিনিস পাইলাম না অনে। তো একবার প্রায় 10টার দিকে বারাইছি, আর এখন 12টা বাজে। মানুষের টেকায় মানুষ, অত মানুষ। আর সবটা মানষে খালি ফ্রেশ, যে তা টানি টানি নিরাগি, তা টানাটুনি করিয়া লইয়া আওয়া লাগে। তো যাই হোক, আজকে মাছ আর লাগছে না, মাছ আছে ফ্রিজো, খালি মাংস আর হইছে গিয়া চিকেন ওগুলা আনছি। তো ওগুলা এখন আস্তে আস্তে জায়গায় জায়গায় রাখরাম। আর ও কামগুলা হইছে কি সবচেয়ে বেশি টাইম লাগে। আনিয়া কিলা সুন্দর করি জুইত করি থইতাই আলাদা একটা টান থাকে। তো যাই হোক, এখন বিকালবেলা আপনারারে গত ব্লগে ঈদর শপিং দেখাইছিলাম, ই শপিংও গেছিলাম। তো কিতা কিতা শপিং করি আনলাম ওগুলা দেখাই, কারণ অনেকে আমারে কইছইন দেখাইবার লাগি। আসলে আমি নিজেও মানে আনার পরে একটু ঝামেলাত পড়ি যায়। আপনারা তো বুঝরা, বাচ্চাইন লইয়া সব কিছু আসলে এক লগে একতারে করা যায় না। তো একটু হাতো সময় পাইছি, করো হইতে আপনারারে দেখাইলাই। তো এই তো সব কিছু আমি ইনো আর কিছু ডিটেলস দিলাম না, আপনারা দেখতেও পারা। আলিশা আনাবিয়ার লাগি সেম, আমার লাগি, আলিশার আব্বুর, আমার, সব কিছু। এই যে আমার ড্রেস আলিশা আনাবিয়ার লাখান সেম। আমরা এবার তিনটা ড্রেস সেম লইছি আর কি, আমার সমান করি আলিশা জিবরানর একবারে সেম। তো যাই হোক, এখন এখানো আরেকটা ড্রেস হইছে গিয়া গত ঈদও লইছিলাম, ফিন্দা হইছে না। তো আমার প্ল্যান আছিল ও ড্রেস ওটা আমি এবার ফিন্দিমু, বাট আলিশা জিবরানে, আলিশা আর আনাবিয়ার লাগি লওয়ার পরে তো আলিশার আব্বু কইরা লইলাও, যেহেতু আছে সেম, তে আর লইলাও একটা। তো লইলিছইন আর কি। তো আমি আর কইতে আর আমি কইছিলাম এবার প্ল্যান করছি ওটাও ফিন্দিতাম, বাট আলিশা আনাবিয়া তারার লগে ম্যাচ করিয়া আর একটা ড্রেস লওয়া হইছে। থাকলে আর কি যে একটা হয়, আমি না না করি আর, বাট কইরা লইলাও, ওখানে বাচ্চাইন্তর লগে একটা তোমার স্মৃতি থাকবো, আছে যেহেতু সাইজ, তে আর লইলাও। আলিশা আনাবিয়ার লগে ম্যাচিং করিয়াও সুন্দর লাগবো। ও লইছি। আর আগে আমার ড্রেস আছিল, এবার আমার কোনো প্ল্যানও আছিল না ঈদর শপিং করতাম আমার লাগি। কারণ কইছিলাম তারার লাগি লইয়া আইমু, আর বাদে কইতে আরও যে লওয়াত লাগিয়া লওয়া হইছে আর কি। তো এই তো এখন আমি দেখাইমু আপনারারে আমার আগর যে ড্রেসটা, গত বছর না আর কি, ও যে রোজার ঈদও এক লইছিলাম আরও দুইটা ড্রেস, আর একটা রইছিল, কইছিলাম অগু ফিন্দিমু। তো যাই হোক, প্ল্যান করছি তো, বাট একটা হয়ে গেছে। আর দেখাইরাম সুন্দর একটা ড্রেস কেনে, গত রোজার ঈদে তো ব্লগ দিছি না, অনেক সুন্দর একটা, আমি অনেক পছন্দ করি লইছিলাম ড্রেসটা, বাট একদিনও ফিন্দিছি না, কইছিলাম যে ঈদও না হয় ফিন্দিলিমুনে কুরবানির ঈদও। যাই হোক, যেখান হইবার হইছে, এখন দেখা যাক কিতা হয়, একবার না হয় ফিন্দিমুনে ঈদর দিন। তো ড্রেস আমি কোন টাউন থাকি কিনছি অনেকে জিজ্ঞা করছিলা, অসল টাউনর থাকিও আমি কিনছি। আর দোকানর নাম আমার মনো নাই, আর আমি খেয়াল করছি না, ব্যাগর মাঝেও দেখছি, বাট নাম পাইছি না। তবে আমি আপনারারে কই কোনটা, বাঙালি যে এরিয়া যেখানো শপিং করইন আর কি, দোকানাইন, শপিং তো এক লগে কয়েকটা শপ আছে। একবারে লাস্ট মাথার সামনে একটা বাঙালি দোকান আছে, বাঙালি দোকানর ঠিক সামনে একটা পাকিস্তানি দোকান, ওটা থাকিও লইছি আমি। আল্লাহ হুনলে হাসিবা, কারণ আমি অইলে গিয়া নাম খেয়াল করছি না, বিশ্বাস করবানি, কারণ আমি ওলা যাই তাড়াহুড়া করিয়া আইয়াউ লইলাই আর হুটহাট করি একটু একটু শুটিং করছি অতটুকু। যাই হোক, এখন আইয়া মটর উটর ওটা ভিজাইলাইরাম, সামনে ঈদ যেহেতু, চটপটির লাগি মটর লাগে, তো মটর ভিজাইরাম। আর এগুলা বাঙালি দোকান থাকি আনছিলাম একটু আগে, যে শপিং করছিলাম ওগুলা থাকি আর কি। তো যাই হোক, অনেক কিছু শপিং করি আনছি, ওগুলা গুছানি, তারপরে ঈদ সামনে যেহেতু অনেক কাজ আছে, ক্লিনিং কও বা ঘরর রান্না বান্না সব কিছু। আমি বেশি একটা ঝামেলা করতাম না, একবারে সিম্পল কইছি করমু, কারণ বাচ্চাইন্তরে লইয়া আসলে সবটা বিজি, সব সময় ব্যস্ত থাকলে বাচ্চাইন্তর উপরে প্রেশার পড়ে, তারারে টাইম দেওয়া লাগে বেশি, কতটুকু আর করবায়। আর একলা এক হাতে জানে মরিয়া লাভ নাই, যেগুলা আর কি মনো করো নিজে, বাচ্চাইন্তে এনজয় করবা, খাইবা, ওগুলাউ করমু। তো আমি বহুত বড় একটা সাহস করিলাইছি, জানি না আমার কতটুকু আমি সাকসেস হইমু। আলিশার মাদ্রাসার যে শিন্নি আমি কইছি নিজে নিজে বানাইয়া দিমু, এখানো আমি প্রায় 3.5 কেজির মতো কিমা লইয়া আনছি, চিকেনর কিমা, সব ধরনর মিক্সড ভেজিটেবল দিয়া ভিতরর পুর রেডি করাম। আমি কই না, আমি চেষ্টা করমু, কারণ অইছে কি আমি দেখছি অত আহামরি কিচ্ছু নাই, আর বাইরা যেখান থাকি অর্ডার করিয়া আনইন, ইনর ভিতরর পুর অত বেশি মজা থাকে না। আমি আমার নিজর মানে কইরাম, আর আলু দিয়া তারা কিলা করে, জাস্ট আলু আর দুই তিনটা মনে হয় গাজর দেয়, আর কিচ্ছু নাই। আর ভিতরে কুনু ধরনর মশলা নাই, সিদ্ধ করি আলু দিলায়। তো আমি কি বদনাম করিয়ার না, জাস্ট আমি কি কইয়ার আমার কথা, আমার গেছে ভালা লাগে না। তো কইতে আর আমি আমার যেহেতু পারি বানাইতাম, তে বানাইলাই। তো লাস্ট রাইতকে আমি যত সমোসা বানাইছি, আমি আর এগুলা রেকর্ড করতা পারছি না, কারণ আমি তাড়াহুড়া করি বানাইছি। আমার প্রায় 250 পিস সমোসা দেওয়া লাগবো মাদ্রাসাত, তো তার লাগি এটা ঝামেলা করিয়া লাভ নাই। আর ভিডিও তো আর দেখাইয়ার না, জাস্ট দেখাইরাম কতটা কি সমোসা আমি বানাইছি। এই যে সমোসাগুলা এখন আমি ফ্রাই করাত দিলাইছি, তারা মাদ্রাসাত দিতে অইব। তো মাদ্রাসা টাইমর আগে আমি ঠিক 12টা থাকিউ স্টার্ট করছি ফ্রাই করা, কারণ বহুতটা, 250টা সমোসা কম নায়, তারার লগে আমি দিলাইমু। আর তারা যাইবা 4:30টার সময়, তো 4:30টার সময় আমি মাদ্রাসাত দিতে অইব, ওউ হিসাবে 12টা থাকি স্টার্ট করছি সব কিছু ভাজা। আমি আমার মতো করিয়া বিসমিল্লাহ করিয়া লাগি গেছি। কই কুনু কিছু অসম্ভব না, আসলে একটু মানে ট্রাই করলে সবটাউ পারা যায়। কই একটা রিস্ক নিলাম আর নিজর একটা খুশি হইয়া করছি, সত্যি বলতে সবচেয়ে বড় কথা অইছে গিয়া খুশি হইয়া। কারণ আলিশার যে কুরআনো গেছইন, আমার মনো আলাদা একটা শান্তি আইছে। আর কইছি না, আমি আমার আতে করতাম। এই যে এখানো প্রায় 250টা সমোসা বানাইয়া এখন মাদ্রাসাত প্যাক করিয়া দিলাইরাম। আমরা অনেক জিনিস আসলে এক্সট্রা করি, যেমন নিজে যে জিনিসটা পারি, এই জিনিসটা না পারিয়া অনেক সময় করার চেষ্টা করি না, অন্যর উপরে ডিপেন্ড, বা অনেকে দেখা যায় টাইম পাওয়া যায় না, বাচ্চা কাচ্চা লইয়া ইলা করা যায় না। তো আমি একটু সাহস করিলাইছি, কই করিয়া দেখি কিলা কতটুকু করতা পারি। বাট আলহামদুলিল্লাহ আমি সাকসেসফুল অইছি, কারণ আমার অনেক টেনশন আছিল পারমু কি না, অত বড় একটা রিস্ক লইলাম। আমার টার্গেটও আছিল আমি আগে দেখি, যদি না পারি তাইলে কুইক অর্ডার করা যাইব, অর্ডার দিলাইমু। তো দেখি যে না, প্রায় 250টা সমোসার উপরে আমি প্রায় 300টা সমোসা বানাইছি কিছু ঘরর লাগি, আর অইছে গিয়া তে আর দিলাই। ওউ হিসাবে আর কি কইতে আর ফ্রাই করিয়া দিলাইছি। মাশাল্লাহ, আল্লাহর নামে আসলে সব কিছু পারফেক্ট হয়। আমার কাছে মনে হয় ভিতরর পুরো মাশাল্লাহ অত মজা অইছে, সবটা মিলাইয়া অসাধারণ অইছে। তো এখন আমি বিকালে রান্দা বাড়া করা লাগবো। আগর ব্লগো আপনারারে দেখাইছিলাম যে শুটকি রান্ধিছিলাম, আরও টুকিটাকি যেটা আছিল ওটা, বাট কইতে আর ফ্রেশ বেগুন আনছিলাম, বেগুনও কিন্তু ভাজি করছি। আর রাত্রে আলিশা অনেক খুশি, সামনে ঈদ, ও তাই আমার ফুরিয়ে কইরা যে মজা অইছে সব কিছু, আর তানোর ফ্রেন্ড সবাই লাইক করছইন, আমি অনেক বেশি খুশি অই গেছি। আমি কই আসলে যাই হোক, আমার মানে কষ্টটা সফল অইছে, কষ্ট কিচ্ছু না, খুশি করিয়া করছি। প্লাস অইছে গিয়া ওই যে একটু আগে কইলাম নানি, নিজর আতে কিছু করলে আলাদা একটা তৃপ্তি, এবং নিজে যে একটা শিন্নি করছি, নিজর বালা ট্রাই করছি সব কিছু বেস্ট করিয়া দিবার লাগি, কারণ বাচ্চাইন্তর লাগি, বাচ্চাইন্তর কথা মাথায় রাখি আর খুশি করিয়াও করছি, আমার বালা লাগছে। তো এই তো এখন ঈদ সামনে, আলিশায় তাইন তানোর ফ্রেন্ড আইন্তর লাগি ঈদ কার্ড বানাইরা। তো ওটা করে তাই ঘরো বইলে দেখা যায়, লেখালেখি যদি তাইরে লাগাই বা তাই অ্যাক্টিভিটিস একটু সময় করে, তাই এনজয় করে, আর তাই আর্ট করতেও বালা পায়, আর মোটামুটি হ্যান্ড রাইটিংও সব কিছু মাশাআল্লাহ তানোর বালা আছে। তো কতবিল পরে পরে ট্রাই করি আর কি যে আইপ্যাড এগুলা থাকি হরাইয়া রাখবা লাগি আর কি। বুঝতা তো পাররা এখনকুর একটা জেনারেশন, তারা সবসময় ফোন, আইপ্যাড ওগুলা লইয়া বিজি থাকে। তো আমি মাশাআল্লাহ আমার আলিশা, আনাফিয়া, জিবরান অত বেশি একবারে হিলা নেশা থাকে না, বাট আলিশা লাস্ট কয়দিন একটু বেশি লাগছে আর কি, তাইর আইপ্যাডর প্রতি ঝোঁক বাড়ি গেছিল। পরে এখন আমি কইছি, না, সব কিছু ফালাইয়া এখন তানোর লগ ধরতে অইবো। তো তারারে ওতা করা লাগে, বাচ্চাইন্তর লগে আসলে একবারে সুজা নাইলে অনেক কঠিন। তো তারারে লইয়া এখন ওতাও করিয়ার। তো আজকের ভ্লগ অতটুকু, আপনারা সবাই আমরার লাগি দোয়া, নেক্সট ভ্লগও। তত সময় পর্যন্ত আল্লাহ হাফিজ। আমার পেট ফাটাইলিছে। ও মামি, আমার পেট ফাটাইলিছে।